39 ปีนี่จั่งฮู้ว่า ศีล สมาธิ ปัญญาต้องเฮ็ดไปพร้อมกัน สมัยแต่กี้บ่ฮู้ดอก ศีลก็คือศีล สมาธิคือสมาธิ ปัญญาคือปัญญา มันคนละส่วน มันสิเฮ็ดพร้อมกันได้จั่งใดเนี่ย มันบ่ฮู้จัก มาฮู้จักก็ตอนมาอยู่วัดถ้ำผาโฮงนี่เองนะ อยู่วัดถ้ำผาโฮง เพิ่นให้เฮ็ดพร้อมกัน เฮ็ดพร้อมกันนี่ถือว่าถูกต้องเด้ เป็นหยังว่าถูกต้อง พระพุทธเจ้าเพิ่นบอกไว้เด้ ชีวิตคนเฮา มันเป็นจั่งใดชีวิตคนเฮา มันเป็นอนิจจัง ทุกขัง อนัตตา อนิจจังคือหยัง อนิจจัง อายุน้อย อายุหลาย มันเป็นอนิจจังคือกัน ความเกิด ความแก่ ความเจ็บ ความตาย เป็นอนิจจัง ทุกขัง อนัตตาคือกัน เกิด แก่ เจ็บ ตาย เด็กน้อยตายบ่ เด็กน้อยมันตายคือกันแม่นบ่ ตายแต่อยู่ในท้องก็มี ออกมาตายมื้อหนึ่งตายก็มี นี่นะ นี่ก็ว่าปีหนึ่งตายก็มี 5 ปีตาย 10 ปีตาย 20 ปี 30 ปีตาย 40 ปีตาย 50 ปีตาย 60 ปี 70 ปีตาย มันธรรมดาดอกตัวนี้ แต่ว่าช่วง 40 ปี 30 ปี 20 ปีตายนี่ มันบ่ธรรมดาแล้ว ตามธรรมดาของความคิดของคนเราเนาะ มันก็บ่สมควรตาย ว่าไง บ่สมควรตาย แต่ความเป็นจริงน่ะ มันสมควรแล้วล่ะ เขาสมควรแล้ว เขาจึงเป็นจั่งซั้น ว่าไง คันบ่สมควรมันบ่เป็นดอก นี่นะ ทีนี้ บาดนี้มันถือว่าสอนผิด ก็เพราะว่าในวัยนี้ เรียนหนังสือในวัยนี้ให้สร้างเนื้อสร้างตัว ที่เขามาเฮ็ดจั่งมาศึกษาธรรม ปฏิบัติธรรม เฮ็ดจั่งเขาวัดเขาวานะ บาดนี้คันผู้ตายก่อนนี่สิเฮ็ดจั่งใดบาดนี้ มันสิได้เข้าวัดเข้าวาบ่ มันสิได้ปฏิบัติธรรมบ่นะ ตายตั้งแต่อายุ 5 ปี 3 ปี จั่งซี้นะ 7 ปี 10 ปี ตายไปแล้วจั่งซี้ หนุ่มสาวตายไปแล้วจั่งซี้ เฮาก็เห็นอยู่แล้วนะ แม่นสมัยซุมื้อนี้แฮ่งเห็นชัดเจนนะ ตายย้อนยาเสพติด ตายย้อนรถขับรถประสบอุบัติเหตุ โอ้ย หลายนะ เพราะฉะนั้น สิไปถ่าเฒ่าซะก่อนจั่งมารักษาศีล เฒ่าซะก่อนจั่งมาฝึกสมาธิ เฒ่าซะก่อนจั่งมาภาวนานี่ โอ้ย มันก็บ่ทันกินแล้ว ตายก่อน มันก็บ่ได้เกิดชาติใดชาติใด มันก็สิเฮ็ดจั่งซี้ตลอด มันก็บ่มีโอกาสที่สิพ้อกับความสุขความสงบ ความร่มเย็นอย่างแท้จริงแล้ว เพราะฉะนั้นครูชามันก็เลยเฮ็ดพร้อมกันไปโลด เพิ่นว่านะ เฮ็ดพร้อมกันโลด ทั้งศีล ทั้งสมาธิ ทั้งปัญญานี่ เฮ็ดภายในมื้อเดียวกันนี่ เฮ็ดภายในชั่วโมงเดียวกันนี่นะ ทั้งศีล ทั้งสมาธิ ทั้งปัญญานี่ เฮ็ดในชั่วโมงนี้เลย แต่คำว่าชั่วโมงนี้ยังช้าอยู่เด้ คิดเฮ็ดในนาทีเดียวกันเลยนะ ศีล สมาธิ ปัญญานี่ เฮ็ดในนาทีเดียวกันเลย ขยายเป็นชั่วโมง ขยายเป็นมื้อเดียวกัน แต่ว่าเฮาได้ยินส่วนมาก ขนาดลางคนเข้ามาวัดแล้วเด้นี่ ตั้งใจว่า มื้อนี้ ปีนี้ข้อยสิให้ทาน ปีหน้าข้อยสิรักษาศีล ปีต่อไปสิภาวนา อันนี้ก็ยังช้าอยู่นี่ แค่ปีต่อปียังช้าอยู่นะ มันก็มีโอกาสตายก่อนอยู่คือเก่าแหละ เพราะฉะนั้น ทางที่ดีที่สุดก็เฮ็ดพร้อมกันก็คือจั่งมื้อนี้ เดี๋ยวนี้นะ เฮาก็เพิ่งให้ทาน เพิ่งรักษาศีล เพิ่งภาวนานะ อันการให้ทานนี่ ถ้าพวกเฮาบ่มีข้าวของเงินทองสิทานตอนนี้นะ เฮาก็ให้เป็นทานแบบทางธรรมะ เป็นอภัยทานก็แล้วกันซี้นะ เป็นอภัยทาน ทานเสียสละไปแบบบ่ต้องมีผู้รับ นะ ให้สละ เอิ้นว่าเป็นจาคะ สละความทุกข์ความยาก ความสละให้ความชั่วออกไปนะ เป็นจาคะ มันบ่แม่นทานะธรรมดานะ ทานะธรรมดาคือให้ทรัพย์สินเงินทองลงไปนี่นะ แต่ว่าจาคะนี่เป็นการสละความชั่ว สละต้นเหตุของความทุกข์ออกไปนะ เพราะฉะนั้นในขณะที่เฮามาปฏิบัติธรรมอยู่ตอนนี้ นั่งอยู่ตอนนี้ก็ตามนะ เฮาก็ให้ทานคือจาคะ สละความชั่วออกไป ความชั่วมีหยังแน่ ใจมันฟุ้งซ่าน คิดฮอดบ้าน เซา อย่าไปคิดมันตอนนี้นะ คิดซังคนนั้นคนนี้ เซา อย่าไปคิดมัน มันรำคาญคนนั้นคนนี้ เซา อย่าไปรำคาญมัน นี่ อันนี้นี่เอิ้นว่าจาคะในขณะนี้เลยเด้ บาดนี้ต่อไปมันก็รักษาศีลได้เด้ เพราะว่าในเมื่อเฮาบ่ได้ซังคนนั้น เฮาบ่ได้ฮักคนนี้ เฮาบ่ได้คิด สติไปคิดหมู่อื่น เฮาก็ฮู้อยู่ว่าร่างกายเฮานั่งอยู่หม่องนี้ จิตใจเฮาก็อยู่ในตัวนี้จั่งซี้นะ บาดนี้มันสิรักษาศีลได้จั่งใดบาดนี้ ก็สมมุติว่าบังเอิญว่ามันมียุงก็แล้วแต่ หรือมันมีแมงขี้นากก็แล้วแต่ มันมีหยังก็แล้วแต่มาตอมนี่นะ ถ้าเฮาบ่มีสติ มันก็สิไปตบมันโลด มันก็สิไปตบมันเลย เป็นการฆ่าสัตว์ไป ผิดศีลข้อที่หนึ่งไว้จั่งซี้นะ เพราะฉะนั้นเฮามีสติอยู่นี่ตั้งใจที่จะสละความโหด สละความโกรธ สละความรำคาญ สละความบ่พอใจนี่นะ ยามแมงกินน้ำมาตอมก็รำคาญ ยามยุงมากัดก็สูน จั่งซี้แล้ว ยามเพิ่นมาตอด เพิ่นมาตอด มีกันเด้ ระวังเลยนะ อยู่วัดเฮานี่มันสิมีเผิ้งอยู่ เพิ่นว่า แนวไต้ไฟไว้นะ คันมันยังมีหยังสิคันๆ เอาหมดหยัง อย่าสิไปตบเด้ บางทีมีเผิ้งตอดเด้ รักษาศีลก็คือ เฮา โอ้ ตอนนี้ สำคัญกับตัวเฮานะ ค่อยๆ เคลียร์ออกจั่งซี้นะ คันไปเฮ็ดแฮงตายเลย ศีลมันบ่ผิดกับศีลข้อยศีลด่างเลยจั่งนั้นนะ นั่นล่ะ นะ เฮามีสติ คือตั้งสติไว้เป็นการภาวนา แล้วก็ฮู้ว่าตอนนี้เฮากำลังรำคาญ ฮู้อยู่นั่นแล้ว เฮาก็ทิ้งความรำคาญออกไป เฮ็ดให้ความรำคาญหายไป เวลามันรำคาญย้อนหยัง มันรำคาญย้อนแมงขี้หน้ามาตอม มันรำคาญย้อนยุงมากัด มันเจ็บ มันสูนย้อนเผิ้งมาตอด อิหยังก็แล้วแต่ มันย้าน มันย้านกับมันสูนนี่แหละ คันยามมันมาตอดนี่นะ เพราะฉะนั้น เฮาตั้งสติให้ดี มันฮู้แล้ว เฮาก็อย่าไปฆ่าเขานั่นเอง มันก็เป็นการรักษาศีลได้ อยู่ในตัวพร้อมๆ ในนาทีเดียวกันนี่แหละ ต่อมาก็การที่เฮาฮู้ว่า การที่เฮา ที่เพิ่นกำลังตอม แมงขี้หน้ากำลังตอม นะ เฮากำลังรำคาญนี่ มีสติ มีสติว่านี่ ถ้าเฮาไปฆ่ามัน มันบาปนี่ การที่ฮู้ว่าบาปว่าบุญนี่ เพิ่นเอิ้นว่าปัญญาเด้ ปัญญาขั้นต้นนะ ปัญญาขั้นต้นๆ ขั้นแรกๆ อีหลีนี่ คือปัญญาฮู้ว่าอันนี้เป็นบาป นี่เป็นบุญนี่แหละ นี่คือปัญญาขั้นต้นเด้ บ่ได้ว่าปัญญาขั้นกลางขั้นสูงนะ เอาปัญญาขั้นต้นๆ เฮานี่ คือฮู้ว่าอันนี้เป็นบาป อันนี้เป็นบุญนี่ เป็นปัญญาแล้ว เพราะว่าโอกาสที่เฮาสิมีความสุข โอกาสที่เฮาพ้นจากทุกข์ได้ นี่ก็คือปัญญาขั้นต้นๆ นี่แหละ เรื่องอันนี้เป็นบาป เฮาก็เซาหยุดไว้ อันนี้มันก็เซาทุกข์นะ อันนี้มันเป็นบุญ เฮาก็เพิ่มเข้าไป มันก็เป็นสุข อันนี้นะ ลักษณะนี้ เพราะฉะนั้นบูชาเฮาเพิ่นก็เลยแนะนำไว้จั่งซี้ล่ะ แนะนำไว้จั่งซี้ ก็คือให้เฮ็ดไปพร้อมๆ กันจั่งซี้นะ เรื่องศีล เรื่องสมาธิ เรื่องปัญญาเนี่ย มันสิมีอายุแค่ 7 ปี 8 ปี 9 ปี มันก็ได้เฮ็ดบุญ มันก็ได้ปฏิบัติธรรมแล้วนะ ถ้าเฮ็ดจั่งซี้นะ แม่นแท้ในยุคพุทธเจ้าว่า ในยุคพุทธเจ้า ในประเทศอินเดียนี่ คนอายุ 7 ปีนี่ก็เป็นพระโสดาบันนี่แหละ ก็มีนี่นะ ก็คือนางวิสาขานี่แหละ มันเป็นพระโสดาบันตั้งแต่อายุ 7 ปี เพราะฉะนั้นการประพฤติปฏิบัติธรรมนี่มันมีได้ตั้งแต่ 7 ปี 8 ปี 9 ปี ฮู้เรื่อง ปฏิบัติธรรมได้เลย เรียกว่าเข้าวัดได้เลยนั่นเอง เรียนหนังสือไปก็ปฏิบัติธรรมได้ ทำงานไปก็ปฏิบัติธรรมได้ สร้างเนื้อสร้างตัวไปก็ปฏิบัติธรรมได้ ว่าคำว่าปฏิบัติธรรมก็คือรักษาศีลนี่แหละ ในมรรคแปดนี่ก็คือสัมมาวาจา สัมมากัมมันโต สัมมาอาชีโวนี่ นี่คือเป็นการปฏิบัติธรรมนั่นเองนะ มันก็คือการรักษาศีลนั่นเอง ว่าไง หน้าที่การงานเฮา เฮาสิบ่เฮ็ดผิดศีลนี่นะ มันก็เป็นการปฏิบัติธรรมนั่นแหละ การสิฮู้ว่าผิดศีลก็ย้อนว่าเฮามีสติมีปัญญา จั่งซี้มันก็เป็นสัมมาทิฏฐิ มันก็เป็นสัมมาสังกัปปะ สัมมาวายาโม สัมมาสติ สัมมาสมาธิ มันก็เป็นอยู่ในตัวเรียบร้อยจั่งซี้นะ คันเฮารู้จักว่าอันนี้เป็นบาป อันนี้เป็นบุญ มันก็ไปนำกันนะครับ ว่ามันไปนำกันแบบนี้ นี่แหละ เพิ่นก็เลยให้ตั้งสติไว้ซะก่อน ตั้งสติก็ตั้งสติไว้ในตัวเองนี่เด้ บ่แม่นตั้งสติไว้หม่องอื่นเด้ ตั้งสติไว้นำมือนำตีนก็ได้ ไว้ในใจก็ได้ ตั้งสตินี่นะ นี่ในสติปัฏฐานสี่นั่นแหละ เรียกว่าสัมมาสตินั่นแหละ ตั้งสติไว้ในใจเฮาก็ได้ ตั้งสติไว้ในร่างกายเฮา ส่วนใดส่วนหนึ่งก็ได้ เรื่องของหายใจได้เบิดนะ ขอให้ตั้งสติในตัวเฮาแล้วกัน มันก็สิเห็น สิเกิดปัญญาขึ้นมา มันสิเห็นอารมณ์ต่างๆ เกิดขึ้น คือความดีใจ ความเสียใจ ความรำคาญ ความสบายใจ เกิดขึ้น ดับไป ดับไปแล้วก็เกิดขึ้น เกิดขึ้นก็ดับไป ถ้าเฮาเห็นการเกิดการดับจั่งซี้ เพิ่นเอิ้นว่าปัญญา บ่แม่นดอก นี่คือปัญญา มันสิเห็นชัดจั่งซี้แล้ว มันสิเซาอยากได้ มันสิเซาโลภ โลภหลายว่านะ มันก็บ่ถึงกับเซาดอก มันลดลงหลายนะ เซาสูน หรือว่าสูนน้อยๆ มันบ่หลายจั่งซี้นะ มันก็อยู่ได้สบาย เฮาสามารถควบคุมได้นะ โลภอยู่ก็ตาม แต่เฮาควบคุมได้ มันบ่สามารถบังคับให้เฮาไปเฮ็ดบาปได้นะ คันเฮาโลภน้อย คันเฮาสูนน้อยคือกัน มันก็บังคับให้เฮาไปฆ่า ไปเฮ็ดผิดศีลบ่ได้คือกันนั่นแหละ สูนน้อย รำคาญน้อย ย้านน้อย กังวลน้อย อิหยังนี่ มันสิบ่บังคับให้เฮาไปเฮ็ดผิดศีลนะ เฮาก็อยู่แบบสุขสบายเท่านั้นล่ะ เท่านี้ เพราะฉะนั้นบูชาเฮานี่เพิ่นก็เลยวางแผน ว่าขอปฏิบัติไว้นะ ครูบาอาจารย์รุ่นเก่าๆ เพิ่นเฮ็ดดีได้ดีนะ ถ้าสิเอาความบอกของเพิ่นมาฟังนะ ปฏิบัติใหม่ๆ นี่ คันเฮาปฏิบัติธรรมนี่ การที่เฮาฮู้ว่าเฮาเป็นจั่งใดนั่น เอิ้นว่าได้ปฏิบัติธรรมแล้ว เพิ่นว่านะ นี่อาตมามักคักอยู่เนาะนี่ มักคัก แล้วก็พอใจอีหลีนะ การที่เฮาฮู้ว่าเฮาเป็นจั่งใด นั่นคือได้ปฏิบัติธรรมแล้ว ก็แม่นอีหลีแล้ว ก็คือเฮามีสตินั่นเอง เฮาเป็นคนจั่งใดนี่ เฮาเป็นคนมักลืมบ่ เฮาเป็นคนมีใจร้อน เฮาเป็นคนใจเย็นบ่ เฮาเป็นคนละเอียดบ่ เฮาเป็นคนมักง่ายบ่ หมู่นี้เอิ้นว่าได้ปฏิบัติธรรมแล้วทั้งนั้นเด้ ขอให้รู้ตัวเองนะ รู้ตัวเองไว้ก่อน อันนี้เอิ้นว่ามีสติ รู้ไว้ก่อนจั่งซี้ แล้วก็มีสติได้ปฏิบัติ ก็ปฏิบัติธรรมทั้งตัว มีสตินี่นะ นี่คือขั้นแรกนะ ทีนี้มันเอาออกความชั่วให้ฟังเด้อ มันจั่งเห็นชัดเจนว่า ขนาดเฮาฮู้ว่าเฮาชั่ว มันก็ได้ปฏิบัติธรรมนี่นะ ห้วย เฮาสูนก็ได้ปฏิบัติธรรมอยู่บ่ ได้ปฏิบัติคือกัน คันฮู้ว่าเฮาสูนว่า เฮาสูนขึ้นมาปั๊บนะ มันก็เฮ็ดให้เฮาทุกข์อะ ร้อนวืดวาดวืดวาด ใจก็เดือดร้อนวุ่นวายเท่านั้นนี่นะ ใจโตก็หน้าเขียวหน้าเหลือง มันเป็นจั่งซั้น มันสูน มันเป็นตาอยู่ละ ทีนี้บาดนี้ หลวงปู่ชาเพิ่นว่า บ่เป็นหยังเด้ ขอให้ฮู้ตัวว่าตอนนี้กูกำลังสูนเด้อ กูกำลังทุกข์เด้อ สินะ ให้ฮู้ไว้ก็แล้วกัน ให้ฮู้ไว้ซะก่อน นี่เป็นปฏิบัติธรรมขั้นแรก คือฮู้ไว้ซะก่อน ขั้นที่สองต่อไปว่า อย่าเฮ็ดบาปนะ สูนก็อย่าเฮ็ดบาปนะ ก็เอาอีกเด้ เรื่องแบบนี้ แบบบ่แม่นแต่สูนอย่างเดียวเด้ ดีใจก็อย่าเฮ็ดบาป ภูมิใจก็อย่าเฮ็ดบาป อิ่มใจก็อย่าเฮ็ดบาป ทุกข์ใจก็อย่าเฮ็ดบาป ย้านก็อย่าเฮ็ดบาป รำคาญก็อย่าเฮ็ดบาป สูนก็อย่าเฮ็ดบาป นี่นะ นี่คือข้อต่อมาที่หลวงปู่ชาเพิ่นสอนไว้นะ เนี่ย แต่สรุปแล้วเพิ่นก็สอนตามพระพุทธเจ้าสอนนั่นแหละ แต่ว่าพระพุทธเจ้าเพิ่นบ่ได้บอกละเอียดปานนี้ หลวงปู่ชาเพิ่นบอกละเอียดจั่งซี้นะ สูนก็บ่เป็นหยัง ให้รักษาศีลไว้ก็แล้วกัน อย่าให้ศีลขาด เพิ่นว่าอย่าเฮ็ดบาปนั่นเอง แต่พระพุทธเจ้าเพิ่นก็สอนไว้ สัพพะปาปัสสะกะระณัง การบ่เฮ็ดบาปทั้งหลายทั้งปวงนี่แหละ เป็นจุดประสงค์ข้อแรกที่พระพุทธเจ้าเพิ่นสอนนั่นนะ มันทุกกรณีทุกเวลานี่แหละ เวลาใดก็บ่ทุกข์ ก็บ่ต้องเฮ็ดบาปเด้ ไปเว้ากับผู้ใดก็บ่ต้องเว้าเรื่องบาปเด้ จั่งซี้นะ ไปนั่งอยู่ไสก็บ่เฮ็ดบาปเด้ ไปยืนอยู่ไสก็บ่เฮ็ดบาปเด้ มันละไปทุกเรื่องเด้ เพิ่นบ่ให้เฮ็ดบาป ทั้งน้อยทั้งใหญ่ เวลาใดก็บ่เฮ็ดบาป นี่พระพุทธเจ้าเพิ่นสอนไว้นะ หลวงปู่ชาเพิ่นก็เลยว่า สูนก็อย่าเฮ็ดบาปเด้อ ดีใจก็อย่าเฮ็ดบาปเด้อ มีความสุขก็อย่าเฮ็ดบาปเด้อ มีความทุกข์ก็อย่าเฮ็ดบาปเด้อ จั่งซี้นะ เอา คิดเบิ่งเด้อ เพิ่นบอก เพิ่นสอนละเอียดดีๆ เด้อ หลวงปู่ชานะ มีความทุกข์เฮ็ดบาปนี่ เฮาเข้าใจอยู่เด้ มีความทุกข์บ่เฮ็ดบาป โอ้ย มันยากเนาะ เฮ็ดยากอยู่นะ แต่ว่ามันก็มีวิธีเฮ็ดอยู่ดอก สูนขึ้นมาก็อย่าไปเฮ็ดบาปนี่นะ ข้อสำคัญว่า มีความสุขก็เฮ็ดบาป มีอยู่บ่หรือ มีความสุขก็เฮ็ดบาป มันมีอยู่บ่ จั่งซี้นะ คันผู้ใดภาวนา รู้จักเด้ มีความสุขก็เฮ็ดบาป คนเฮานะ บ่แม่นว่ามีความทุกข์จั่งใดสิเฮ็ดบาปเด้ มีความสุขก็เฮ็ดบาปคือกัน จั่งซี้นะ มีจั่งใดยกตัวอย่างให้ฟังก็ได้ คนเฮามีความสุขนี่ยามใดแน่ คนเฮามีความสุข ก็ยามถูกยองจั่งซี้นะ มีความสุข ยามได้รับเลื่อนยศจั่งซี้นะ ยามได้ไปสอบ ได้สมหวัง สอบสำเร็จนะ หรือว่าได้ไปสมัคร ไปทำอะไร ได้ทำงานตามที่ตั้งใจไว้อย่างนี้นะ เอิ้นว่าสำเร็จ มีความสุขบ่ มีความสุข มีความสุขเฮ็ดจั่งใดบ่ ส่วนมากผู้ชายเฮ็ดจั่งใด ฉลอง ฉลองไปฉลองอยู่ไสบ่ มันฉลองอยู่นำร้านอาหาร นำคาราโอเกะ จั่งซี้เพิ่นว่า ไปเฮ็ดอยู่หั่น มันบ่มีบุญเด้อยู่หั่น มันมีแต่บาปเด้ จั่งซี้นะ เพราะฉะนั้น มีความสุขก็อย่าเฮ็ดบาป หลวงปู่ชาเพิ่นว่า มันก็แม่นอีหลีเด้ สิคิดบ่ถึงในคนเฮานะ เฮ้ย มีความสุขแล้วสิไปเฮ็ดบาปเฮ็ดหยัง มันบ่ใหญ่อีหลีเด้ คันมันบ่สอนไว้ บ่ฮู้จักนะ แต่เฮามาภาวนาเองมันก็ยังคิดพ้อนะ แต่มีความทุกข์แล้วเฮ็ดบาปนี่ มันเห็นง่ายอยู่ดอก สูนมาก็ตีคนฆ่าคน สูนมาก็ด่ากันจั่งซี้ มันก็เห็นง่ายอยู่นะ แต่หลวงปู่ชาเพิ่นบอกว่า อย่าเฮ็ดบาป สูนมาก็เฮ็ดบาป มันเฮ็ดได้อยู่บ่ ได้แหม ก็วิธีเฮ็ดก็มันมีหลายวิธีอยู่นะ แต่ว่าที่วิธีที่ได้ผลรวดเร็วอีหลีก็คือสมาธิเนี่ย ใช้สมาธิข่มเอาโลด ใช้สมาธิตัดเอาโลดนะ ไอ้ความเครียด ความสูน ความย้าน อิหยังก็แล้วแต่นะ ความกังวล ความเหงา ความเหงาเนี่ย ใช้สมาธิตัดไปโลดนี่แหละ ข่มไปโลด อัดกัด ปิดประตูการไปเลยนะ มันสิเข้าไปบ่ได้ดอก นรกมันนี่ ถ้าใช้สมาธิสู้นะ ถ้าใช้ปัญญาสู้นี่มันบ่ไหวเด้ เพราะปัญญาเฮาบ่มีกำลังหลายปานนั้นนะ ใช้สมาธิ คำว่าสมาธิบ่แม่นมานั่งเด้ คำว่าสมาธิ สมาธิมันอยู่ทุกสถาน ทุกอิริยาบถ สมาธิ ทำงานอยู่ก็มีสมาธิได้ นี่นะ เฮ็ดเวียกอยู่ ทำงานอยู่ อีหยังนะ ทั้งคนเฮาก็มีแต่ทำงาน กินข้าวอยู่ อาบน้ำอยู่ นั่งถ่ายอยู่ นี่มันมีสมาธิได้ทั้งนั้นเด้ มีสมาธิ ทุกข์มันก็เกิดได้ทุกหม่องคือกัน ความเศร้าความหมองเกิดได้ทุกหม่องคือกัน เพราะฉะนั้นสมาธิก็ต้องมีทุกหม่อง มันจั่งสิแก้ได้นะ สมาธิเป็นจั่งใด อันนี้หลวงพ่อพุทธทาสเพิ่นให้ความหมายไว้นะ นี่ก็อยู่ในหนังสือหลักสูตรสติก็มี สมาธิคือความตั้งใจมั่น ตั้งใจมั่นซื่อๆ เด้ บ่แม่นว่าใจสงบยังไงเด้ ตั้งใจมั่นคง คล้ายๆ กับอธิษฐานน่ะ สมาธินี่คือใจมั่นคง ใจมั่นคงในที่สิบ่เฮ็ดบาป ใจมั่นคงในการเพิ่มบุญ หมู่นี้นะ นี่เรียกว่าสมาธินะ เป็นความเพียร เพิ่นมันเรียบตัวเรียบร้อยนะ เพราะฉะนั้น ยามสูนขึ้นมา สูนขึ้นมาปั๊บ เอาแบบผิดๆ ซะก่อน ก็คือผู้เฒ่าเฮา โอ้ย อย่าสิไปวัดเถาะมื้อนี้ มันใจบ่สำบาย ไปแล้วย้านบาป นี่ ผู้เฒ่าเฮาว่าได้ ก็แม่นคือกัน แม่นในระดับหนึ่งคือกัน แต่ว่าผู้ชายเพิ่นว่าจั่งซั้น สูนนั่นแหละให้มาวัดดี โลภก็มาวัดดีคือกัน นี่นะ ทุกข์กับรำคาญก็มาวัดดีคือกัน ย้านก็มาวัดดีคือกัน เป็นหยังคือดี เพราะว่ามาวัด มาฝึกพวกนี้ให้มันเซา ให้มันหายไปเด้ คันอยู่บ้านมันก็ดีบ่ดีมันก็เพิ่มแฮงขึ้นเรื่อยๆ นะ เพราะฉะนั้น ยามสูน มื้อนี้ไปใส่บาตรอยู่วัดก็นา ไปจังหันอยู่วัดก็นาสินะ ส่วนสิเตรียมตัวได้สูนไป เตรียมตัวไปนึ่งข้าวนึ่งปลา เฮ็ดอาหารไปนะ ขี่รถออกมา ส่วนสิฮอดวัด มันเซาสูนแล้วเด้บัด จั่งซี้นะ สูนมันเซาแล้ว จั่งซี้นะ เพราะฉะนั้น ถ้าเฮาบ่มาวัดนี่ มันอาจสิเพิ่มความสูนเพิ่มขึ้นเรื่อยๆ นะ เพราะฉะนั้นก็สูนขึ้นมาก็ต้องทำบุญ ว่าง่าย อย่าทำบาปนี่ สูนขึ้นมาก็ต้องทำบุญ ตั้งใจทำบุญไว้แล้ว สูนไปได้ก็มาวัดนั่นแหละ บ่ต้องไปย้านบาปสิบาปเด้ มีแต่บาปสิน้อยลงนั่นแหละ บุญสิเพิ่มขึ้น คือคันเฮาคิดว่าสิทำบุญได้ แสดงว่าสติมันเกิดแล้วเด้ ปัญญามันเกิดแล้วเด้ ในขณะที่เฮาสูนอยู่นั่นนะ กูไปเฮ็ดบุญก็ได้เนี่ย แสดงว่าเฮามีสติ มีปัญญาแล้วตอนนั้น ก็เป็นบุญน่ะ บุญเกิดขึ้นแล้ว แต่ว่าบุญมันยังน้อยอยู่ ก็เลยมันยังสู้ความสูนบ่ได้ มันยังทุกข์อยู่นะ เตรียมอาหารไป เฮ็ดอาหารไป เหมือนกับความสูนก็อ่อนลง อ่อนลง เพราะว่าบุญเฮา สติเฮาก็หลายขึ้น หลายขึ้น ขี่รถออกมา สติมันก็แฮงขึ้น แล้วก็ความเครียดความสูนก็น้อยลง น้อยลง มาฮอดวัดเซาพอดีเลย ความสูนจั่งซี้นะ บาปเบิดพอดี มาฮอดวัดบาปเบิดพอดี มันก็ยังแต่บุญจั่งซี้นะ เพราะฉะนั้นหลวงปู่ชาเพิ่นสอนเนี่ย มันจั่งแม่นอยู่ เฮ็ดได้อีหลีเด้ บ่แม่นเฮ็ดบ่ได้นะ สูนก็เฮ็ดบุญได้นะ สูนก็บ่เฮ็ดบาป เหตุที่บ่เฮ็ดบาป เพราะว่ามันต้องลด มันลดลงอะ ว่าไง พอเฮาคิดว่าสิเฮ็ดอิหยังเนี่ย เอาวิธีเฮ็ดสมาธินี่ มันมีหลายวิธีเลย แล้วแต่ผู้สิมักนะ เข้าสมาธินี่บ่แม่นต้องเบิ่งลมหายใจเข้าออกซื่อๆ เด้ อิหยังก็ได้ ขอให้มีสติก็แล้วกัน สติอยู่กับย่างก้าวพุทโธนี่ก็แม่นคือกัน สติอยู่กับการนับนิ้วมือก็ได้คือกันเด้ สติอยู่กับการนับ หนึ่ง สอง สาม สี่ ห้า มันได้เบิดแหละ คันสิบอกเอาอีหลีนี่ บอกเรียกบอกที่นี่บอกเรียกนี่คือ ท่องสูตรคูณนี่ยังเป็นสติ เป็นสมาธิ ท่องสูตรคูณ 2 1 2 3 2 4 2 3 6 นี่เป็นนักเรียนนี่นะ ถ้ามีความเครียดความสูน อยากหายจากเครียดจากสูนนี่ ท่องสูตรคูณก็หายเลย 2 1 2 2 3 4 2 3 6 2 4 8 ไป ท่องจนฮอดหมู่ 12 นี่ หาย ความเครียดความสูนหายไปแล้วนี่นะ หรืออย่างพวกเฮาเนี่ยเข้ามาวัดนี่ คันสิอยากให้ คันอยากให้ความเครียดความสูนมันหาย อยากให้ความย้านมันหาย อยากให้ความกังวลมันหาย อยากให้ความอิจฉาริษยามันหายนี่ ว่านะโมก็ได้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ บ่แม่นว่าสามจบเด้ ว่าส่ำอายุ ว่าส่ำอายุ อายุเฮา 40 ปี ว่ามัน 40 จบ 50 ปี ว่า 50 จบนี่ ความย้านความสูนก็หายไปนั่นแหละ จั่งซี้นะ นี่เอิ้นว่าเอาสมาธิมาแก้นะ คือใจเฮาตั้งมั่นอยู่กับนะโม ใจเฮาตั้งมั่นอยู่กับอิติปิโส ใจเฮาตั้งมั่นอยู่กับพุทโธ ธัมโม สังโฆ พุทธัง สรณัง คัจฉามิ อิหยังนี่แม่นเบิดแหละ ให้ตั้งใจว่าดีๆ ให้ว่าให้มันถูก ให้จื่อได้ ให้มันจำได้ว่าเฮาว่าฮอดไสแล้ว มันโอ้ได้จักจบแล้ว ให้ฮู้แบบ คันสิฮู้ก็นับเอาแหละ นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะ หนึ่ง นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะ สอง นะโมตัสสะภะคะวะโตอะระหะโต สาม โอ้ย มันบ่ทันถึง 20 มันก็สิเซาโดน แต่ว่าความเพียรความสูงนี่นะ ไว้ตั้งใจว่าจังซี่ มันก็เซาโดน แต่เนี่ย คือนี่คือใส่สมาธิแก้นะ คำว่าสมาธิบ่ได้หมายความว่าใจมันสงบ มีเหลียวเห็นอันนั้นอันนี้ หูได้ยินเสียงอันนั้นอันนี้ บ่จำเป็นดอก ใจเฮาตั้งมั่นนี่ ใจเฮาตั้งมั่นว่าสิเลิกความชั่วนี่ ใจเฮาตั้งมั่นว่าสิทำความดีนี่ นี่แหละเป็นสมาธิคือกัน เป็นสมาธิคือกันนะ เป็นสมาธิที่มีประโยชน์ซ้ำเด้ ใช้อยู่หม่องใดก็ได้ ทำการทำงานอยู่ก็ได้ อายุส่ำใดก็ได้ สมาธิตัวนี้นะ บ่จำเป็นต้องเฮ็ดอยู่วัดพร้อม เฮ็ดอยู่หม่องทำงาน เฮ็ดอยู่ไสได้เบิด นี่คือสมาธิที่ใช้เป็นประโยชน์อย่างยิ่งนะ ลักษณะนี้ อันนี้หลวงปู่ชาเพิ่นสอนไปจังซี่ อาตมาขยายเพิ่มเติมสิ เอ๊ะ แต่ความจริงเพิ่นเว้าบ่หลายนะ เพิ่นว่า คันจะสมมุติก็อย่าเฮ็ดบาป วิธีการที่สอน ดีใจก็อย่าเฮ็ดบาป เสียใจก็อย่าเฮ็ดบาป ทีแรกให้ฮู้โต การประพฤติปฏิบัติธรรม การทำบุญ การปฏิบัติธรรม คำว่าการทำบุญเว้าตามภาษาผู้เฒ่านะ คันบอกว่าปฏิบัติธรรมนี่เว้าตามภาษาคนสมัยใหม่เฮา แต่ว่าปฏิบัติธรรมนี่ ฮู้โตว่าเจ้าของเป็นคนชั่วนี่ ได้ปฏิบัติธรรมแล้ว อันนี้แล้วมันขัดหูกับคนทั่วๆ ไปนะ ฮู้โตว่าเฮาเป็นคนชั่วนี่ ได้ปฏิบัติธรรมอยู่บ่ มันได้ปฏิบัติคือเฮาฮู้โตว่าเฮามีสติเด้ เฮาฮู้โตว่าเฮาชั่วนะ นั่นแหละ ได้ปฏิบัติธรรมแล้ว ฮู้แล้วบัดนี้ เฮาชั่วย้อนหยัง เฮาชั่วย้อนเป็นคนสูนไวบ่ สูนไวก็บ่เป็นหยัง เพิ่นบ่ได้ว่านะ แต่อย่าเฮ็ดบาปเด้อล่ะ จังซี่นะ ให้รักษาศีลให้ได้เด้อ สูนก็ตาม รักษาศีลให้ได้ นี่นะ อย่างนั้นมันก็เป็นการปฏิบัติธรรมขั้นที่สองนี่บัด ความทุกข์ ความเดือดร้อน ความวุ่นวาย มันก็ลดลงไปหลายแล้ว รักษาศีลได้ทั้งห้าข้อได้นี่ก็ โอ้ย สงบไปหลายแล้วนะ ในบ้านในเฮือนเฮา ในโตเฮา โตเฮาเองก็สงบ หลายเติบแล้ว ในบ้านในเฮือนก็สงบแน่นอน ถ้าต่างคนต่างรักษาศีลนี่นะ ในใจเฮาก็สงบคราวหนึ่ง แต่วุ่นวายขึ้นมาตามภาษาที่คนมีกิเลสนี่แหละ อยากสงบไปอีกเท่านั้นเอง แต่ข้างนอกน่ะสงบแน่นอนนะ ถ้าบ่มีการด่ากัน บ่มีการตั๋วกัน ถ้าบ่มีการตีกัน บ่มีการฆ่ากัน บ่มีการลักขโมยกัน โอ้ย มันก็สงบซั่นตั๊ว ข้างนอกเฮานะ ในครอบครัว ในหมู่บ้านอะไรก็แล้วแต่ ข้อสำคัญแบบนี้ ก็คือผู้อื่นเขาบ่สงบก็เรื่องของเขา เพราะว่าการปฏิบัติธรรมเบิ่งเฮาเป็นเกณฑ์นะ เฮาสงบแล้วก็พอ ผู้อื่นเขาบ่สงบก็เรื่องของเขาดอก อย่าสิไปบังคับ อย่าไปเคี่ยวเข็ญให้เขาสงบนำเฮา บ่จำเป็นนะ เฮาเฮ็ด เฮาให้มันได้ เฮามีความสุขเฮาเองดอก จังซี่นะ เนี่ย หลวงปู่ชาเพิ่นสอนจังซี่ หรือพุทธเจ้าก็สอนจังซี่คือกัน การสิรักษาตัวรอดได้ มีความสุขได้ นั่นคือจุดประสงค์ของพุทธเจ้าเฮา หลวงปู่ชาเพิ่นน่ะ ถ่ายทอดสืบต่อ ถ่ายทอดมาหา สั่งสอนให้เฮาได้ฮู้ได้เห็นจังซี่นะ การสิเห็นชัดเจนจังซี่ มันต้องครูบาอาจารย์สายปฏิบัติเด้ มาแนะนำสั่งสอน มันจะเห็นชัดเจน ก็เลยเคารพนับถือเพิ่น ก็จังซี่ล่ะ ถ้าใจเฮามันคงชัดเจนแล้วจังซี่ มันก็เป็นคือหลวงปู่ลาเฮานี่แหละ เพิ่นก็เสียชีวิตในเพศพรหมจรรย์ ในเพศบรรพชิต ในเพศนักบวช ในผ้าเหลืองนะ ก็เป็นที่เคารพน้อมนับถือสรรเสริญมา เมื่อวานนี้มันหลายปานใด ผู้หนึ่งผมยังไม่ถามนะ เอา เกือบ 3 โมง ก็คือสิพอดีเนาะ ขอฝากนี่สิล่ะ ฝากวิธีประพฤติปฏิบัติของหลวงปู่ชาเฮาไว้เด้อ ยึดให้มันได้อันใดอันหนึ่งนะ ก็สิมั่นคง มีความสุข ความสงบ ความร่มเย็นกัน โดยที่บ่ต้องไปวิ่งเต้นไปหั้นไปนี่ บ่ต้องไปเชื่อข่าวลือข่าวหยังนะ เฮารักษาตัวเองให้มันได้ เรียกว่าสิ่งศักดิ์สิทธิ์สิมาซ่อยเฮาเองนะ บ่มีอิหยังสิ่งศักดิ์สิทธิ์เกิน เฮาเฮ็ดเฮาทำเองได้ เอา ออกมาก็พอสมควร ขอยุติไว้แต่เพียงเท่านี้ เอวัง สาธุ เตรียมตัวกราบหลวงพ่อสามครั้ง กราบ แสดงธรรมจบลงไป คือหลวงพ่อพระครูสุตธรรมาภิวัฒน์ หรือว่าหลวงพ่อมหาภู วัดป่าภูสิงห์ อำเภอภูสิงห์ จังหวัดศรีสะเกษ ผมขอกราบขอบพระคุณพ่อแม่ครูบาอาจารย์ ที่เมตตาแสดงธรรม โปรดศรัทธาญาติโยมในภาคเช้า ส่วนภาคบ่ายก็สิให้พระอาจารย์ศรีศักดิ์ พระอาจารย์ศรีศักดิ์ อานันทโย เป็นผู้แสดงธรรมภาคบ่าย สาธุ สาธุ อาหาร มรรคนายกเฮา เตรียมคำถวาย